stunning. 10 to play, and it's all about the thrilling, crowded scrap for those European places. Chelsea's upturn in results has been as needed as it was expected. Southampton, Leicester, Copenhagen, all dispatched. Now it gets tougher. A cracking double-header against the North London pair, either side of the international window. It's a different level of test for sure, especially here at the home of the Gunners. Arsenal won't be winning the title, whatever Mikel Arteta says, but regardless of their recent domestic goal-scoring issues, they're an impressively organised team, and it'll take some performance if the Blues are to win this one. Well, unfortunately, އާންތު ހަމަ ސީރިއަސްކޮށް މިކަމާ ދޭތެރޭ ވިސްނަނީތަ ތި؟ އާ. އަހަންނަށް ހިއެއް ނުވޭ އެކަމަށް މީ ރަނގަޅު ކަމެއް ހެން. ބަލަ، އާއިލާއެއްގެ ލޯތްބާ އަޅާލުން ބޭނުންވާ ކުއްޖަކު ބެލުމަކީ ގޯސް ކަމެއްތަ؟ އާންތު ތިއުޅެނީކީ ކޮންމެހެން އޭންޖަލްއަކުން ނޫން ކުއްޖަކު ގެންނާކަށެއް. އާންތު ތިއުޅެނީ ޒީވީއަށް ސިބްލިންއެއް ހޯދާދޭން. އޭރު ދެކަންތައް ވެސް ވީއެއްނު. އޯކޭ އާންތު، އަހަރެން ދެކޮޅު ހަދާފާނެތީވެ ޖަދަލު ކުރާ ގޮތަށް ވާހަކަ ނުދައްކާ، ހިނގާބަ ތަންކޮޅެއް ސެންސް މޭކް ކުރާ ގޮތަށް މި ވާހަކަ ދައްކަން. އޯކޭ. އަހަންނަށް މިއަދު ވަރަށް ގިނަ މައުލޫމާތު އެނގިއްޖެ ފޯސްޓަރިންއާ ގުޅޭ ގޮތުން. އެކަން ކުރާނެ ގޮތާ، އެކަމަށް ހޭދަވާނެ މުއްދަތު ވެސް އެނގިއްޖެ. އާންތު ތި ހުރިހާ ކަމެއް ކުރިއިރު ކީއްވެ އަހަރެން ކައިރި ނުބުނީ؟ މިނިސްޓްރީއަށް ގޮސް އެކަމާ ގުޅޭ ހުރިހާ އެންމެންނާ ވާހަކަ ދައްކާ މައުލޫމާތު ސާފުކޮށްގެން އައިއިރުގަ ހަމަ ހަގީގަތުގަ އަހަރެން ބޭނުމެއް ނޫނޭ އަހަރެމެން ދެމީހުން ދޭތެރޭގަ ބޮޑު މައްސަލައަކަށް މިކަންތައް ވާކަށެއް. ދެން އަހަރެން ވާހަކަ ދައްކަން ފުރުސަތު ދީބަލަ. އޯކޭ، ކިޔާބަ. ފުރަތަމަ ކަމަކަށް، އަމީނަށް ހަމަ ރަނގަޅަށް އެނގޭނެ އަހަރެން އިތުރު ކުއްޖަކު ބޭނުންވާކަން. އަހަރެން ދެރަވާކަން ޒީވީ އެކަނި ގޭގަ ހުންނާތީ. އަހަރެން ބޭނުންވާކަން ޒީވީއާ ކުޅެ ސަކަރާތް ޖަހާ، ޒީވީއާ އެކީ ބޮޑުވާނެ އިތުރު ކުއްޖަކު ގޭގަ ހުންނަން. އެހެންވީމަ އަހަރެން ވަރަށް ސީރިއަސްކޮށް ވިސްނަމުން މިދަނީ ފިޔަވަތިން ކުއްޖަކު ފޯސްޓާ ކުރަން. އަހަންނަށް އެނގޭ މިކަމަކީ އަހަރެން ދެމީހުންގެ ހިޔާލު ވަރަށް ތަފާތުވާ ކަމެއްކަން. އެހެންވެގެން އަހަރެން މަސައްކަތް މިކުރީ މިކަމާ ގުޅޭ ގޮތުން ހުރިހާ މައުލޫމާތެއް ހޯދަން. އަހަރެން ހީކުރީ އޭރުން އަހަންނަށް އަމީން ކޮންވިންސް ކޮށްދޭން ފަސޭހަވާނެ ކަމަށް. ދެން ކޮންވިންސް ކޮށްދީބަލަ. ކޮންވިންސް ކޮށްދީބަ ފިޔަވަތިން ގެންނަ ކުއްޖާގެ ސަބަބުން ޒީވީގެ އުޅުމަށް ގޯސް ބަދަލުތަކެއް ނާންނާނެކަން. ކޮންވިންސް ކޮށްދީބަ ފިޔަވަތިން ގެންނަ ކުއްޖާގެ އަސްލު މައިންބަފައިން އަސް މިގޭ ތެރެއަށް. ތިޔޭ މައްސަލަޔަކީ. އަމީން ތިހެން ވިސްނާ ހިނދަކު ކިހިނެއް މިކަން ކުރާނީ؟ އަހަރެން ބޭނުމެއް ނޫނޭ މިކަން ކުރާކަށް. ދެން ކޮބާ މި ވާހަކަ ދެއްކުމުގެ ބޭނުމަކީ؟ އަމީން ތި ހުންނަނީ މާ ކުރިން ވަކި ގޮތަކަށް ނިންމައިގެނެއްނު. އަހަރެން މިކަން މި ކުރަނީ ޒީވީއަށްޓަކައި. އަހަރެމެން ދެމީހުން ނެތް ދުވަހަކު ޒީވީ ހާދަ އެކަނިވެރިވާނެ. ދެން މިވަރުން ކޮންވިންސް ނުވާހާ ހިނދަކު ދުވަހަކުވެސް އަމީންއަކަށް ކޮންވިންސެއް ނުވާނެ. އަމީން. ހާދަ ފާޑަކަށް ތީނީ. ހުރިހާ ކަމެއް ރަނގަޅުތަ؟ ނޯ. އާންތު ވެސް ވަރަށް ވިސްނާފަ ކަންނޭނގެ އެކަހަލަ ގޮތަކަށް ކަންތައް ކުރަން އެއުޅެނީ. އެހެންވީމަ އެހާ އަވަހަށް ރިޖެކްޓް ކުރާކަށް އަހަންނަކަށް ނުފެނޭ. މީ މަގޭ ޕާސަނަލް އޮޕީނިއަން އެއް އެކަމަކު. އަހަންނަށް އެކަމް ކަމެއް ހީ ނުވަނީ ރަނގަޅު ކަމެއްހެން. މާ އަވަހަށޭ ތި ގޮތެއް ނިންމަނީ. މަ ދެންތަ ހިޔާލެއް؟ މަގޭ ދައްތައެއް ހުންނާނެ ފިޔަވަތިން ކުއްޖަކު ގެނެސްގެން ބަލާ. ބޭނުމޭ އޭނަ ވާހަކަ ދައްކާލެވިގެން ހަދާލެވިދާނެ. އޭރަށް އިނގޭނެ މި ކިހިނެއްވާ ކަމެއްކަން. ވާހަކަ ދައްކާލުމަކުން ނެތެއްނު ވަކި ގޯހެއް. ކޮބާ، މާ މި ވަނީ ޕާކަށް. ކިހާ ހިސާބެއްގަ ތި ހުރީ؟ އާ، އޯކޭ. ކޮބާ، ކިހިނެއް؟ ރަނގަޅު. ކޮބާ ކުޑަމިޔާ؟ އޭރި، އޭރި ވައިޓް ކުލަ ޓޮޕެއް ލާފަ. އޯ. އެއީ ރީމް. ރީމްއަށް މިހާރު 7 އަހަރު. އަހަރެން ރީމް ފޮސްޓަރ ކުރިއިރުގަ އުމުރުން އެންމެ 4 އަހަރު. ވަރަށް ގިނަ މީހުން ދެކޮޅު ހެދި ކުއްޖާގެ ބެކްގްރައުންޑް ނޭނގޭތީއާ، ކޮންކަހަލަ އާއިލާއަކުން އައިސް ހުރި ކުއްޖެއްކަން ނޭނގޭތީ. އަހަރެން ފިރިމީހާ އެކަނި އަހަންނާ އެއްކޮޅަށް ހުރީ. މުޅި އާއިލާ އެންމެން ވެސް އެކަމާ ދެކޮޅު. ކިހިނެއްވީ؟ ދާހިތްލަނީ؟ އެހެންތަ؟ ދެދަ ކޮއިލާ. ދާހިތްލަން ކުޅޭއިރުގަ އިނގޭ. އޯކޭ؟ ހާއި. ރީމް ފޮސްޓަރ ކުރުން އެއީ އަހަންނަށް ކުރެވުނު އެންމެ ރަނގަޅު ކަންތައް. އަނެއްހެން ބުނަންޏާ، every day was a struggle. އެކަމް ރީމް އައި ހިސާބުން ހީވީ ހަމަ ގަދަ ކަނޑަކުން ހަމަ އައްސޭރިއަކަށް އާދެވުނުހެން. އަހަރެން ގޯތުރޫ ކުރި ކަންތައްތަކާ، އަމިންމެން ތި ގޯތުރޫ ކުރާ ކަންތައްތަކާ ތަފާތު ވެދާނެ. އަހަރެން ހިތްހަމަޖެހިފަ މިހިރީ އަހަންނަށް ކުއްޖަކު ބަލަން ލިބުނީމަ އެކަންޏެއް ނޫން. އަހަންނަށް އެކުއްޖާއަށް އުފާވެރި މުސްތަގްބަލެއް ހޯދާދިނުމުގެ ބާރު ލިބުނީމަ. އަސްލު އަހަރެން ދެކެނީ އާއިލާގެ ލޯބިން މަހުރޫމްވެފަ ތިބޭ ކުދިންނަކީ އަހަރުމެންނަށް އޮތް އިމްތިހާނެކޭ. ތެދެއް، އެކުދިން ގެނެސް އަހަރުމެންގެ ތެރޭ ގެންގުޅޭކަށް އެހާ ފަސޭހައެއް ނުވާނެ. ވަރަށް ކެތްތެރިވާން ވާނެ. އެކަމް އެކުދިން އަހަރުމެންގެ ތެރެއަށް ގެނެސް، މާހައުލު ދަސްވެ، އަހަރުމެން ދަސްވީމަ، ދެން އެއީ ޓޯޓަލީ މުޅިން ޑިފަރެންޓް ސްޓޯރީ. 3 އަހަރު ފަހުން މިހެން އިނދެ ވިސްނާލާއިރު، I feel proud. ރީމްއަށް ފެމިލީއެއްގެ ލޯބި ލިބޭތީވެ. އަންޓިލް ޔެސްޓަޑޭ، ރީމް ކާރީގަ ވާން ބޭނުމީ ކޮންކަހަލަ މީހަކަށް އެއީ ނޭނގެ ދޭނެ ޖަވާބެއްވެސް. އެކަމް އިއްޔެ އަމިއްލައަކަށް އައިސް ބުނީ، ރީމްއަށް އެނގެޔޯ ރީމް ވާން ބޭނުންވާ މީހެއް. ޝީ ސެޑް ޑޮކްޓަރަކަށޭ ވާން ބޭނުންވަނީ. ކޮބާ ނިމުނީ؟ Let's go. ދަނީ. Best of luck. ތިއުޅުން ދެން ދޫކޮށްލަބަލަ. ކިހިނެއް ވެގަނެގެންތަ ތިއުޅެނީ؟ އޭ؟ ހަމަ ގެޔަށް އަންނައިރަށް ތި ޒުވާބު ކުރަން ތި ހިފަނީ. މިހާރު ކިތައް ދުވަހު ބުނާނީ އަހަރެން އުޅޭހާ ތަނަކާ ކުރާހާ ކަމަކާ ކިޔާދޭކަށް ނުޖެހޭނޭ. ކޮން ވައްތަރަކަށް ތެޅޭ ހިތާ ތިއުޅެނީ؟ އޭ؟ އަސްލަފްއާ ދޭތެރޭ ވިސްނަބަލަ. އެފަކީރަށް ވާނެ ގޮތަކާ ދޭތެރޭ. އުޅެން ބޭނުން ނެތިޔާ އެހެރީ ވަން ދޮރު. ނުކުމެގެން ދާންވީ. ކަލޭ ދާއިރު ކަލޭ ދަރިވެސް ގޮވައިގެން ދާނީ. މިއުޅުން ދޫކުރާކަށް ނުޖެހޭ. ކަލެއަކަށް ނޭނގޭނެ މަ އުޅުން ބަދަލު ކުރަންވީމަކާ. އޭ، މިއުޅެނީ އަނެއްކާވެސް އަޒްލަން. މި މަޑުކޮށްލައްޗޭ އިނގޭ، އެބަ ގުޅާ. އަމީން. އަމީން. ތަށި ވެއްޓި ތަޅައިން ދިޔަ. ކީއްވެ އަތްކަނޑައިން ދިޔައީ؟ އެ ނުދިއްލާ މި ބިއްލޫރިތައް ނަގަން ވެގެން އުޅެނިކޮށް. ނަންތު، އަހަރެން ވަރަށް ވިސްނައިން ފިޔަވަތިން ކުއްޖާ ގެނައުމު ކަންތަކަށް. ހިނގާތޯ ކުއްޖާ ގެންނަން. Thank you. Last night Azlaf tried to escape again. އަނެއްކާވެސް؟ އާދެ، ސިމިލާ އެޓެމްޕްޓެއް. މިފަހަރުވެސް އަމިއްލައަށް އައިސް ސެކިއުރިޓީއާ ހަވާލުވި. މިފަހަރުވެސް ހަމަ ވަލުތެރެއަށްތަ ދިޔައީ؟ އާދެ. އެހެންމަ ކިހިނެއް ފެންނަނީ މިކަން މި ދިމާވަނީ ކީއްވެގެންކަން؟ ވެލް، އަޒްލަފް އެސްކޭޕް ކޮށްފަ ހުރި އެޓެމްޕްޓްސްތަކަށް ބަލާއިރު، there is a common factor. އެއީ ދިޔަވަރު. ރޭގަނޑަށް މި ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ އަޒްލަފް މިހިރީ އެޓެމްޕްޓް ކޮށްފަ އެސްކޭޕް ކުރަން. ސޯ، އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އެ މޫދުގެ އަޑުތައް އިވޭތީ އަޒްލަފަށް އެބަ އުނދަގޫތަކެއްވޭ. He has a disturbing past ދެއްތޯ؟ އެހެންމަ އަހަރެމެންނަށް މިކަމުގަ ދެން ކުރިއަށް ދާން ކޮން ކަމެއް ބާ ކުރެވޭނީ؟ ކިހިނެއްތޯ ވާނީ މާހައުލު ބަދަލުކޮށްލަން؟ މިހާރު ހުރި ތަނުން އެހެން ތަނަކަށް ބަދަލުކޮށްލީމަ ހެޔޮ ބަދަލެއް ފެނިދާނެހެން އަޅުގަނޑަށް ހީވަނީ. ތީ ރަނގަޅު ހިޔާލެއް ކަންނޭނގެ. ބަދަލު ކޮށްލާފަ ދެން ވާގޮތެއް ބަލާލަން މަސައްކަތް ކޮށްލެވިދާނެތާ ދޯ؟ އެހެންމަ އެގޮތަށް ކުރިއަށް ދާން ފެންނަނީ އަޅުގަނޑަށް ވެސް.